再看下子我從小生活的地方。𠊎婆啊，著條爛褲子。看這大山的空氣，綠樹成蔭。好。好。好。呀，𠊎企在你面前，你居然問𠊎係毋係？無錢買褲子啊！居然認得𠊎！唉。佢話毋知得𠊎係哪儕。燙佢做麼？ 啊？ 哪裡有雞？𠊎無看到。你也留了，你也留了自己燙的。你講麼个？哪裡有番瓜？你幾時種有番瓜？你野生還分你摘到該很乾好。所以看《西遊記》。啊，公園哪裡？慢慢來。你看，你連看電視比𠊎還過會哦。𠊎都毋曉得開電視。慢慢行啊，行過來看下子，摎鴨仔一樣。你看𠊎這個相機影了你，摎18歲一樣。你今晡日行出外背去尞喲，你啊？ 行得去个，愛死个，今年又過毋得。 講幾滴有啊，長命百歲愛啊！你鞋你毋愛哦？ 著个鞋毋好行路个。 大隻腳凳子踩到石頭哦。 無出外嘛會石頭踩。 你去哪裡？你愛去哪裡？ 無去哪裡啊？ 無去哪裡，你愛行出去。 尋凳仔坐啊。 該張凳坐得無？行得就時不時慢慢行下子。你行慢點乜得無？毋會哦。𠊎走喲，𠊎走喲。𠊎好哦，謝。𠊎走喲。拜拜。拜拜，摎𠊎拜拜囉。無神，佢靚妹到，自己在看看佢來啊哈，聽啊無？